crying. 안녕하세요. 천호몰탈입니다. 이번엔 하남 가미동의 신축 상가에 방통공사를 위해 찾아왔습니다. 상가 방통은 타설 전 준비 과정이 필요합니다. 먼지가 많을 경우 몰탈이 바닥에서 들뜸이 생기는 가장 큰 이유이기에 청소는 깨끗이 해주어야 합니다. 청소가 잘 되어야 다음 작업도 이어서 진행됩니다. 로라를 사용하여 꼼꼼하게 바닥에 도포해야 합니다. 타설 레벨이 낮을수록 꼼꼼하게 합니다. 뿌리는 방식보다 로라 작업으로 해주는 편이 몰탈 접착제가 골고루 잘 달라 붙을 수 있습니다. 크랙제로, 콘크리트 섬유 보강제, 와이어 메쉬 등 다양한 재료들도 함께 사용합니다. 수평 레이저로 수평 라인을 표시해주며 설치가 필요한 아이템들은 사용 방법에 맞게 설치를 해주도록 합니다. 레미콘에 들어가는 재료들도 잘 섞이도록 믹서합니다. 타설과 함께 와이어 메쉬를 설치하며 수평 레벨을 맞춰 타설과 수평 평탄화를 합니다. 와이어 메쉬 설치가 어려운 부분은 미리 깔아둡니다. 타설과 평탄화 작업이 끝나고 양생을 기다립니다. 기계 미장을 하기 위해 최대한 양생을 시켜줍니다. 남아있는 수분들을 한 곳으로 모아 꺼내줍니다. 수분이 없던 부분은 피니셔의 칼날이 바닥을 잘 긁어낼 수 있도록 수분을 묻혀주며 제거해줍니다. 표면의 수분을 모두 퍼내며 기계 미장 작업을 합니다. 피니셔는 충분하게 양생시켜서 사용하지 않을 경우 바닥 수평 저하, 작업 시간 증가 등 안 좋은 영향을 가져올 수 있습니다. 사이드라인은 피니셔 칼날이 안쪽 깊숙이 닿지 못하기에 최대한 기계를 붙여 돌려준 뒤 흑손 미장을 합니다. 좀 더 양생하고 두 번째 기계 미장 작업을 합니다. 바닥 상태에 따라 최소 3에서 5회 이상 작업을 해주어야 합니다. 피니셔 사용 시 추가 양생 시간들은 짧게는 1시간, 길게는
두세 시간을 기다린 뒤 작업하기도 합니다. 피니셔는 사용할수록 바닥은 단단해지며 크랙을 최소화하는 데 도움이 됩니다. 점점 표면의 수분이 마르며 마감 미장하기 좋은 상태가 됩니다. 시청해주셔서 감사합니다.